신선한 김치를 더 오랫동안 맛있게 보관하고 싶으신가요? 위니아 딤체 1등급 211 투도어 뚜껑형 김치냉장고는 뛰어난 냉장 기술과 넉넉한 용량으로 최적의 저장 환경을 제공합니다. 투도어 설계로 김치와 기타 식품을 구분하여 신선도를 유지하며 1등급 에너지 효율로 전기세 걱정 없이 사용할 수 있어 경제적입니다. 딤체 공식 인증점에서 전국 무료 설치 서비스까지 제공되어 간편하고 믿을 수 있는 구매가 가능합니다. 지금 바로 신선한 김치와 식품을 위한 최고의 선택, 딤체 김치냉장고로 건강한 식탁을 만들어 보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.